Blessed in
రాజులోనే చూచిన చాలు మహిమలోనే Thank you.
So the body of dear brother Timothy's body is there. It's coming on the way because there is CPA rally also. And because of this rally, there is some hindrance. So within a few minutes, let's be here. మనం ఆలస్యంగా ఆలస్యం ఉంది తిరుమతి గారి యొక్క భౌతిక దేహము మరి వస్తా ఉంది మధ్యలో ర్యాలీ జరుగుతా ఉంది ప్రతి సమయం దయచేసి యోహాన్ సువార్త 6వ అధ్యాయం చూడండి జాన్స్ గాస్పెల్ 6th చాప్టర్ యోహాన్ సువార్త 6వ అధ్యాయం 40th వర్సెస్ ప్లీజ్ 39 40 వచనాలండి సెయింట్ జాన్ 40th వర్సెస్ ప్లీజ్ ఆయన నాకు అనుగ్రహించిన దాని అంతటిలో మీరేమి పోగొట్టుకునక అంత్య దినమున దాని లేకుడయే నన్ను పంపిన వాని చిత్తమైనది కుమారుని చూచి ఆయన ఎందుకు విశ్వాసము ప్రతి వాడును నిత్య జీవం పొందుటయే నా తండ్రి చిత్తము అంత్య దినమున నేను వాని లేపుదును The wonderful way you have torn him from a heathen family, and thank you for changing him, and thank you for making him a prophet and a priest, and also a mighty king, a preacher of the gospel. మా ప్రియ దాసుడైన తిమోతి గారిని ప్రభా మీరు ఈ రీతిగా ఏర్పరచుకొని నిరంతరం రక్షించుకొని ప్రభా దేవుని యొక్క స్వార్థ యొక్క బలమైనటువంటి సాధనముగా బోధకుడుగా మీరు చేసిన దాన్ని బట్టి నీకు వందనాలు చెల్లిస్తున్నాను లార్డ్ వి థాంక్ యు ఫర్ హిస్ మినిస్ట్రీ ఆల్ టు దిస్ నియర్లీ అబౌట్ 50 60 ఇయర్స్ థై సర్వెంట్ హస్ బీన్ లేబరింగ్ అండ్ వర్కింగ్ అండ్ ప్రీచింగ్ అండ్ విజిటింగ్ విత్ టియర్స్ అండ్ విత్ బర్డెన్ హి వాస్ విన్నింగ్ ది సోల్స్ దాని ప్రభా గత 50 60 సంవత్సరాలుగా మీ ప్రియ దాసుడైనటువంటి తిమోతి గారు తన తన స్వార్థ ప్రకటిస్తూ దేవునికి పరిచయం చేస్తూ ఆయన గృహాలకి ఆయన దర్శిస్తూ కన్నీటితో ఎంతో భారము వేదనతో ప్రభాయన మరి చేసినటువంటి పరిచర్య ఆ యొక్క సేవ అంతటిని బట్టి కూడా నీకు వందనాలు చెల్లిస్తున్నాను హస్ కంప్లీటెడ్ హిస్ మినిస్ట్రీ ప్రభాయన ఇక తన పరిచర్యను ముగించాడు బై యువర్ గ్రేస్ నీ కృప చేత అండ్ నౌ హి ఇస్ దేర్ విత్ యు లార్డ్ ప్రభాయన ఆయన నీతో కూడా ఉన్నాడు హిస్ బాడీ హియర్ ఓ లార్డ్ వి వాంట్ టు buried with great honor with respect and provide both in kind provide the group of ganata garo maryadal to problem samajshyagotu according to your word we are going to sow it as a seed ravani ka vakya prakaramga oka vidhanamuga nenu vittabothunnu and he is going to rise with great glory and with power and with authority dani prabha sarasana entrandi shakti cheta mahima adhikaram cheta oka dinana aina lepapadabothunnu lord prepare us all of us for that glorious day the day of resurrection anjata prabha mandani kuda aa mahimagala punarudhana dinamu korake mamlandani siddha parichandi bless these few verses for us lord prabha ee konni maatalu maa nimittamai meer divinchandi we are empty we are weak oh lord we are foolish we are just like those disciples oh lord we don't have anything to feed thy people prabha meemu kaalvaramen marti parvatti varamani maayadu ee ledu ఆ శిష్యులవలే నేను నీ ప్రజలు ఎదుట పెట్టడం మాయదు ఏమీ లేదని మేము అప్పుకొనుచున్నాం లార్డ్ వి సే we just like those disciples we say send them away but you said don't send them nani prabha meemaita shishulavali vaani pampiveyamani prabha nenu cheppanu gani prabha meer maatramani pampiveyadani nenu cheppanu you made them to sit in lines and you fed them and you oppressed them prabha meer vaani varsallo aladiga kurchubettaru dani vaani prabha meer vadinchesaru variki you met their needs oh lord prabha vaari yokka avasaram meer teechesaru please meet the needs of thy people here prabha ikkada istharanga cheyinchinattu nee prajala yokka avasaram meer teechesandi meet all of our needs oh lord oh prabha maa avasaramanni teechesandi oh jesus only you can meet our needs prabha yesu christu prabha kevala meeru maatrame maa avasaramanni teechagalaru we claim thy blood upon us prabha meer raktanni maa premam kosam speak we bind every power of darkness in the name of jesus viswasam cheta prati andhakara shaktini yesu christu ప్రభువారి నామమున బంధిస్తున్నాం లార్డ్ జీసస్ నేమ్ వి ప్రే యేసుక్రీస్తు ప్రభువారి నామమున ప్రార్థిస్తున్నాం హియర్ ఇన్ దిస్ జాన్స్ గాస్పెల్ 6th చాప్టర్ లార్డ్ జీసస్ స్పీక్స్ అబౌట్ ద ప్రొటెక్షన్ ఆఫ్ హిస్ చైల్డ్ అండ్ ద రిజరెక్షన్ ఆఫ్ హిస్ చైల్డ్ ఇక్కడ యోహాన్ సువార్త 6వ అధ్యాయంలో యేసుక్రీస్తు ప్రభువారి తన కుమార్ తన యొక్క బిడ్డ యొక్క భద్రతను గురించి వారికి యాగ ఇచ్చేటువంటి రక్షణ గురించి మాట్లాడుతూ ఉన్నాడు వై అవర్ లార్డ్ వాస్ ఆన్ దిస్ ఎర్త్ where people were afraid to believe on him kada yesu christu prabhu prabhu ee bhoomi mele ayinatundi samayamlo aanya swasamunchadaniki prajalu var bayapadta vachadu they in their heart of hearts they were believing that he is the Christ appears to be Christ they had a little faith in him but they were afraid of Sadducees
Pharisees, lawyers, and high priests. Tanavika hrudayamlo, ee kristu kavachunnatundi, kodiga anumana varlo unnapadu kuda, agunnatundi matasamandamaitundi naayakudu, parisayalu, sadukayalu, meeta naayakulanu batti, varu bhayapadta vachchar. And the Lord was authoritatively and with power and with great majesty, he was preaching, healing, raising the dead people. Tanavika prabhu, aina goppa shakti adhikaramto, devunu vakyanu bodhisthavachadu, prajanu swasthapachadu, andhakadu, chanipoyinatundi vaani saithamrutulalu chiriki lepadu. And here, he with authority, he speaks of a person who believes in him, about his protection and about his resurrection. Tanikada aina entha goppa adhikaramto, aina yandu swasthamunchinatundi vaani yokka bhadratanu gurinchi, aa alanti vyakti yokka punarudhanaanu gurinchi aina maatladutunnadu. We see 30, John's Gospel 6th chapter, 36th verse. Chudandi Yohanu swartha 6th adhyayam 36th vachanam. 36 and 37. 36 37 andi. యోహాను సువార్త 6:36-37. మీరు నన్ను చూచి యుండియు విశ్వసింపగయున్నారని మీతో చెప్పితిని, తండ్రి నాకు అనుగ్రహించిన వారందరూ నా యొద్దకు వచ్చును, నా యొద్దకు వచ్చు వారిని ఎంత మాత్రము బయటికి త్రోసివేయను. సో హియర్ ద లార్డ్ సేస్ యు ఆర్ సీయింగ్ మీ and you are witnessing the wonders and the miracles and you are witnessing how I am raising the dead and you know in your hearts that I am the Christ but you don't want to believe in me. Tanan cheptunnadu meeru nenu chestunna adbhutam chustunnaru nenu chesetunna aashcharya karyalu mrutulu tirigi lepapadatam anetundi samadhanam meeru chustu unnappudu kuda meeru naa yanda vishwasam unchatledu nannu nammatledu ani cheptunnaru. 6 verse 36 vachanam. Loudly I will read, just listen very carefully. Idaga chavutunna jagratiga vinandi. Meeru nannu chusi undiyu vishwasimpagi unnarani meeto cheptidini. There are some people here, still you are not born again, still you are not repented, still you did not believe in the Lord Jesus Christ, still you are lingering in your sin, lingering in your worldliness. Tanika ikkada kontamandi unnaru meeru inka kuda ee paapala vishayamai paschattapadaledu, meeru maana manasu rakshana anekada anubhavam meeku ledu, inka kuda paapamulo meeku tachattunnaru, inka meeku loka sambandhamainatundi aa jeevithamlone meeru bratukuta unnaru. Remember, the world will end with sudden destruction. Death will come upon you suddenly if your sins are not forgiven, if you are not washed in Jesus blood. Naakamancho nee yokka paapamulu kadagabadakapothe Yesu Christ praraga rakthamulo aa paapalu kadagabadinu kshaminchabadakapothe akasmathigaani okka dinana maranam raavachu ee bhoomi ee yokka srushti anta kuda okka dinana sampurnanga antamayipothunnattu dinam raabothundi. Our dear brother Timothy was preaching this gospel for years, 60-70 years he was preaching and winning the soul. Chanala priya dosa Timothy garu daadapu 60 సంవత్సరాల కాలం ఆయన ఈ మహిమ గలటువంటి సువార్త ఆయన మాటలైన బోధిస్తూ వచ్చాడు. See this crowd of witnesses, all this crowd of witnesses, they have witnessed, we heard the gospel through this side, you are God's servant and we are born again and we are comforted, our tears are wiped out, we have received the peace and joy of God. ఒకసారి తిరిగి అచ్చుట్టు మీరు చూసినప్పుడు ఇలాగా ఇంత విస్తారమైన జన సమూహము, మేఘము లాంటి సాక్ష్య సమూహము, ఇలాంత జన మధ్య కూడా ఈ దైవజన ద్వారా మేము రక్షణ మాటలు విన్నాము, ఆయన ద్వారా మేము ఆదరించబడ్డాం, మా కన్నీరు తుచ్చబడ్డాయనటువంటి ఆ ప్రేమ మక్కువలతో జన ప్రవాహం వలె తరలి వచ్చారు. They are very sure of their eternal life, they are very sure that they will be with the Lord in heaven for eternity. అలాంటి వారు వారి యొక్క పాపాలు క్షమించబడ్డాయని, వారికి నిత్య జీవం కలిగి ఉన్నారని, నిత్యత్వంలో వారు ప్రభుత్వంలో ఉంటారనేటువంటి గొప్ప నిశ్చయదారు కలిగి ఉన్నారు. We all of us, we have that assurance in the Lord Jesus Christ. మేమందరం కూడా యేసు క్రీస్తు ప్రభువునందు అలాంటి నిశ్చయత కలిగి ఉన్నాము. Our sins are washed in Jesus' blood, sealed by the Holy Spirit of God. దేవుని యొక్క పరిశుద్ధాత్మ చేత మేము ముద్రించబడ్డాము. Spirit of God is living in us. దేవుని యొక్క ఆత్మ మనలో జీవిస్తా ఉన్నది. If we die, we will be with the Lord at the same moment. మనం చనిపోయినట్లయితే అదే క్షణాన మనం ప్రభుతో కూడా పరలోకంలో ఉంటాం. Do you have that assurance? నీ జీవితంలో ఇలాంటి నిశ్చయత నీకు ఉందా? Dear brother, dear sister, ప్రియమైన సహోదరా, ప్రియమైన సహోదరి, can you say with all your heart, yes, my Lord has forgiven my sins, I am washed in Jesus' blood, I am sealed by the Spirit of God, my name is written in the book of life, can you say it honestly and boldly? నీ జీవితంలో నిశ్చయతతో ధైర్యంతో ఈ మాట చెప్పగలవా? అవును, నా పాపాలు యేసు క్రీస్తు రక్తంలో కడగబడ్డాయి, నేను క్షమించబడ్డాను, నిత్య జీవాన్ని పొందాను, దేవుని పరిశుద్ధాత్మ చేత ఉద్ధరించబడ్డాను గనుక నేను యేసు క్రీస్తు ప్రభువారి యొక్క ఏక్షణాన వెలగినటువంటి నిశ్చయత నిరీక్షణ నీకుందా? Now PC 39 verse.
తెలుసు ప్రభు 39వ వచనం చూడండి ఆయన నాకు అనుగ్రహించిన దాని అంతటిలో నేను ఏమీ పోగొట్టుకొనగా అంత్య దినమున దాని లేకుటే నన్ను పంపిన వాని చిత్తమయ్యున్నది The Lord Jesus says all those who come to me యేసు ప్రభు అంటాడు నాయకత్వం స్వారందరు I will wash them నేను వాని కడిగి in my own blood నా రక్తంలో కడిగి I'll forgive their sin వారి పాపాలు క్షమిస్తా I will seal them by my spirit నా ఆత్మ చేత నేను వారిని ముద్రిస్తా I will write their names in the book of life నేను వారి పేర్లు జీవ గ్రంథంలో రాస్తా on the day of resurrection పునరుద్ధార దినాన I will raise them from their grave నేను వారి సమాధుల్లో నుంచి వారిని తిరిగి లేపుతాను remember Lord Jesus said I am the life and the resurrection చూడండి నా ప్రభు యేసు ప్రభు అన్నాడు పునరుద్ధానములు జీవములు నేనే ఆయనే సర్వ సృష్టి సార్వత్రిక అంతటిని కూడా ఈ విస్తారమైనటువంటి నక్షత్ర రాశులని ఆయన సృజించాడు ఆయన నిన్ను సృష్టించాడు ఆయన నన్ను సృజించాడు ఆయన రక్తం విశ్వాసం ఆయన మరణం పునరుద్ధానంలో నమ్మకం ఉంచారు కనుక I am washed in Jesus' blood. ఇప్పుడు నేను యేసు ప్రభువారి రక్తంలో కడగబడ్డా. My name is written in the book of life. నా పేరు ఆ గ్రంథములో జీవ గ్రంథములో రాయబడింది. When I die, నేను చనిపోతే my Lord will raise me up. నా ప్రభు నన్ను తిరిగి లేపుతాడు. Though I may be the worst sinner. నేను ఒకవేళ దౌర్భాగ్యమైనటువంటి పాపి కావచ్చు. Most wicked sinner. అత్యంత దుష్టమైనటువంటి పాపి కావచ్చు. A hopeless sinner. ఎంతో ఆశ నిరీక్షణ లేని పాపి కావచ్చు. In my looks, in my words, in my behavior, in my way of life, in my action, in my everything, I may be a worst hopeless sinner. నా యొక్క చూపుల ద్వారా కావచ్చు, నా మాటల ద్వారా, నా ప్రవర్తన, నా విధానమంతటి ద్వారా కూడా నిరీక్షణ లేనటువంటి దౌర్భాగ్యమైనటువంటి పాపి కావచ్చు. But Lord Jesus says, "Come unto me." అదే సుప్రవరించాడు నాయ దగ్గర రండి ఐ లవ్ యు నేను ప్రేమిస్తున్నాను యు ఆర్ క్రియేటెడ్ ఇన్ మై ఇమేజ్ నీవు నా పోలికలో సృజించబడ్డా ఐ లవ్ యు నేను ప్రేమిస్తున్నాను వెన్ ఐ సీ యువర్ ఫేస్ ఐ సీ మై ఫేస్ ఇన్ యు నీ ముఖం చూసినప్పుడు నీ ముఖంలో నా ముఖం కనబడుతుంది యు ఆర్ క్రియేటెడ్ ఇన్ మై ఇమేజ్ నీవు నా స్వరూపమందు సృజించబడ్డావు యు ఆర్ మై చైల్డ్ నీవు నా బిడ్డ ఐ డైడ్ ఫర్ యు నేను నీ కొరకు మరణించా ఐ షెడ్ మై బ్లడ్ ఫర్ యు నా రక్తం నీ కొరకు ఐ రోస్ అగైన్ ఫర్ యు నీ కొరకు తిరిగి లేచా కమ్ ఆన్ టు మీ నాయ దగ్గర రండి ఐ విల్ ఫర్గివ్ యు నేను క్షమిస్తాను ఐ వాష్ యు నేను కడిగి When you die, నువ్వు చనిపోయినప్పుడు I will raise you on the last day. అంత్య దినమున నేను తిరిగి లేస్తా. That responsibility is mine, not yours. ఆయన అంటాడు ఆ బాధ్యత నాది నీది కాదు. I will raise you up on the last day. అంత్య దినమున నేను నిన్ను లేపుతాను. So I will be raised on the last day. కనుక అంత్య దినమున నిశ్చయంగా నేను లేపబడతాను. It's on the day of the saints resurrection. I will be raised. ఆ పరిశుద్ధులు పునరుద్ధారమైన ఆ దినమున నేను ఖచ్చితంగా తిరిగి లేస్తాను. Dear friend, ప్రియమైన స్నేహితుడా Will you rise again on that day? ఆ అంత్య దినాన తిరిగి లేస్తావా? Can you say with all your heart? నీ పూర్తి హృదయమో నీ హృదయమంతా చెప్పగలవా? Is your sins forgiven? నీ పాపాలు క్షమించబడ్డాయా? Are you washed in Jesus' blood? యేసు ప్రభువారి రక్తంలో కడగబడ్డాయా? Only such people they can boldly say yes on the last day, on the day of resurrection, I will be raised from my grave. కానీ ఎవరైతే పాపాలు క్షమించబడినటువంటి అనుభవం కలిగి ఉన్నారో అలాంటి వాళ్ళు మాత్రమే అవును అంత్య దినమున ఆ పునరుద్ధానములో నేను కూడా లేపబడతాను అనేటువంటి మాట చెప్పగలను. Oh, but you may say, oh, that's true, because on the last day, on the day of resurrection, everybody will rise. But remember, there is resurrection of the saints and also there is judgment for the people who are not saved chudandi meer anochu okavela tirigi levatam anetundidi andaru kuda tirigi lestara dinanni cheppochu gaani naaku manchuvandi aa dinamuna leepabadetundi vaallo neethivantula punarudhanam parishuddhana punarudhanam anundi manokati paapulaku teepu teechabadetundi dinam anetundi okati undi prophet daniel saw in the vision ఆ ప్రవక్తైనటువంటి దానియేలు అనేక దర్శనాలు చూశాడు. He saw the resurrection. ఆయన పునరుద్ధాన దృశ్యాన్ని చూశాడు. He saw the saints were rising from their graves. ఆయన చూసినప్పుడు పరిశుద్ధులైనటువంటి వారు వారి సమాధుల్లో నుంచి లేవటాన్ని చూశాడు. Oh hallelujah, the watching, the Dawson, the Augustine, all the elders and Brother Timothy and all these saintly people. Maybe Daniel might have seen from afar all these saints are rising from their grave. నేను ఒకవేళ దానియేలు లాంటి చూసినటువంటి ఆ దృశ్యంలో సదరు భక్సింగ్ గారు, సదరు అగస్త్యన్ గారు, దాసన్ గారు, మన ప్రియ దాసునటువంటి తిమోతి గారు ఆ సమాధుల్లో నుంచి పరిశుద్ధులందరూ కూడా లేస్తున్నటువంటి ఆ దృశ్యాన్ని చూసి ఉంటాడు. All the prophets, all the apostles,
right from Adam until the last day, all those who believed in the Lord Jesus Christ, all those who washed in Jesus' blood, they wore white garments, glorious garments, and they were rising from their graves. చూడండి ఎవరైతే ఆయొక్క ఆది మొదలుకొని అంటే ఆదాము మొదలుకొని చివరిగా పరిశుద్ధుడైనటువంటి ఆ వ్యక్తి వరకు కూడా వారందరూ కూడా తెల్లని వస్త్రములు కలిగినటువంటి వారి వారి యొక్క మృతులలో నుంచి పునరుద్ధానులై లేవటానికి దృశ్యాన్ని చూశాడు. They were going to the Lord Jesus, the heavenly bridegroom. వారు పరలోకపు పెళ్లికి మారినటువంటి యేసు క్రీస్తు ప్రవక్తతో కూడా వారు వెళ్ళిపోతాను చూశారు. They are entering into the feast, the heavenly feast. ఆ పరలోకములో ఉన్నటువంటి ఆ పెళ్లి విందులోకి వారు ప్రవేశిస్తున్నారు. But he also saw another resurrection. అంతేకాదు ఆయన మరొక పునరుద్ధానాన్ని చూశాడు. He saw people with fear, with anger, and they were biting their teeth and they were shouting holy, they were terribly afraid. They are also risen from the grave. ఆయన మరొక చూసినప్పుడు మరి కొందరు చూశాడు వీరు కూడా సమాధానం తిరిగి లేస్తున్నారు కానీ వారి హృదయం నిండా భయముతో వారి హృదయం నిండా కూడా ఎంత దుఃఖంతో వారు లేపబడతా ఉన్నారు పన్ను పడుకుంటా ఉంటున్నారు ఎంత భయంతో వరకుతో They were afraid of God's judgment. వారు దేవుని తీర్పుకు భయపడతా ఉన్నారు. They were all sent to the judgment. వారందరూ కూడా తీర్పులోకి పంపించబడ్డారు. Eternal condemnation for them. వారందరికీ కూడా నిత్యమైనటువంటి శిక్ష ఉంది. Oh my brother, my sister, it's very terrible. నా ప్రియమైనటువంటి సోదరుడా సోదరి అది ఎంతో భయంకరమైనటువంటి దినం. తిమోతి హస్ నో ఫియర్ ఇన్ హిస్ డెత్. సాడు తిమోతి గారు ఆయన మరణమునకు ఎలాంటి భయం లేకుండా ఉన్నాడు. హి హస్ నో ఫియర్ ఆఫ్ డెత్. మాకు కూడా మరణం అంటే భయం లేదు. ఆల్ దిస్ సేమ్ ఫియర్ all these wonderful believers, all the children of God, they have no fear of death whatsoever. ఇగొండండి ఇచ్చండి విస్తారమైన జనప్రవాహములో ఉన్నటువంటి పరిశుద్ధులందరూ దేవుని రక్షణ పొందినటువంటి విశ్వాసులందరూ కూడా మరణం అనేటువంటి భయం లేదు వారికి. We are ready to face sword, we are ready to face famine, we are ready to face anything for the name of our Lord Jesus Christ. శ్రమను మన ప్రభువైన యేసు క్రీస్తు వారి నామమున నిమిత్తమై కఠినమైనా కావచ్చు కరువైనా కావచ్చు ఏ శ్రమైనా కావచ్చు ఎదుర్కొంటాను సిద్ధంగా ఉన్నాం. Because Lord Jesus said, on the last day I will raise them up. ఇంచుడి యేసు ప్రభువు అన్నాడు ఆ అంత్య దినమున నేను వారిని తిరిగి లేస్తాను. 40th verse, John's Gospel 6:40. ఇంచుడి యోహాను సువార్త 6:48. కుమారుని చూచి ఆయన ఎందు విశ్వాసం ఉంచు ప్రతి వాడును నిత్య జీవం పొందుటయే నా తండ్రి చిత్తం అంత్య దినమున నేను వారిని లేపుదును. This is what the will of God for you. Kadidi nee jeevitham vishayamai devun chitta. Dear brother, dear sister, it is God's will for you that you rise on the day of resurrection and inherit the blessings of the Lord. Kadidi priyamainatundi sahodara sahodari aa anthya dinamuna neevu samadhanalo sthirigi lepabadi aa nithyamainatundi aashirvadalaku పాత్రుడుగా కావాలనేటువంటి దేవుని చిత్తం. It is God's will, the Lord Jesus says here. ఇక్కడ యేసు ప్రభువు అంటున్నాడు ఇది దేవుని చిత్తము. And on the day I will raise him up, ఆ దినమున నేను వాని తిరిగి లేపుతాను. Can you say with all your heart, yes, I am washed in Jesus' blood, yes, I believe in the Lord Jesus, yes, the Bible is the sweetest book for me, yes, the house of God, the bed, saints gather, that's a wonderful place for me. Can you say with all your heart? అదే హృదయంలో ఈ యొక్క హృదయంలో ఎంత గొప్ప నిశ్చయతో మాటలు చెప్పగలగా చెప్పగలవా నా పాపాలు క్షమించబడ్డాయి నా పాపాలు కడగబడ్డాయి ఇప్పుడు నాకు దేవుని గ్రంథం బైబిల్ ఎంతో మధురమైనటువంటి పుస్తకము దేవుని ప్రజల సమూహము వారి సమావేశం నాకు ఎంతో ప్రియమైంది అనేటువంటిది చెప్పగలవా. Daniel's vision, it is made clear in book of Revelation 20th chapter. Daniel chusinaatunda aa darshanam pradhana grantham 20th adhyayamlo inka vivaranga chupinchabadi 11th verse. These are the people who rejected the Lord Jesus. Ichchu viravarante yesu pravaru nirakarinchinatundi vaaru. They never repented. వారేనాడు అసహాపడలేదు. They never confessed their sin. వారేనాడు తమ పాపం ఒప్పుకోలేదు. They never gave their heart to the Lord. వారేనాడు తమ హృదయాన్ని ప్రభువుకి ఇవ్వలేదు. They were always lingering. వారు ఎప్పుడు కూడా తచ్చాడుతూ వచ్చారు. Sometimes they might have read Bible. కొన్ని పర్యాయాలు వారు బైబిల్ చదువుతుంటారు. Sometimes they might have celebrated Christmas. కొన్నిసార్లు క్రిస్మస్ జరుపుకుంటూ ఉండొచ్చు. They might have gone to church. వారు సంఘానికి వెళ్ళొచ్చు. Even they might have prayed. ఒకవేళ ప్రార్థన కూడా చేసి ఉండొచ్చు. They are not born again. అయితే వారు తిరిగి జన్మించలేదు. And they were living in sin and darkness and wickedness and evil. వారు పాపములను చీకట్లను దుష్టత్వములను జీవిస్తూ వచ్చారు. Please see, all of them are here. చూడండి ఇక్కడ చూడండి అలాంటి వారందరూ ఇందులో ఉన్నారు. Kings, many, many presidents, many ministers, many professors, many scientists, many people, innumerable people, all rich people and poor people, educated people, illiterate people,
everyone of our day. चंडी ग्रह मन में उनका पट्टी मान गमन इच्छा पड़े अगर टाइम प्रधान लगाव चु अली पदर लगाव चु धनवंत लगाव चु पेन वाला సింహాసనం చూచితిని అప్పుడు గ్రంథములు విప్పబడెను మరియు జీవ గ్రంథములు వేరొక గ్రంథం విప్పబడెను ఆ గ్రంథములు యందు రాయబడిన వాటిని బట్టి తమ క్రియలు చొప్పున మృతులు తీర్పు పొందిరి సముద్రం తనలో ఉన్న మృతులను అప్పగించాను మరణములు పాతాళ లోకమును వాటి వశమందులో వారిని అప్పగించాను వారిలో ప్రతి వాడు తన క్రియల చొప్పున తీర్పు పొందేను మరణములు మృతుల లోకమును అగ్నిగుండంలో పడవేయబడెను ఈ అగ్నిగుండము రెండవ మరణము. Here we see rich people, educated people, very elite people. Now they are very, very rich people, full of gold, full of diamonds and everything. But a naked, God's judgment has come upon them. Now they are there before the white throne for the judgment. And these rich people, kings, presidents, prime ministers, ministers, all rich people, poor people, everyone standing there for the judgment. చెడుగడ మనం గమనించినప్పుడు ఈ పార్టీలో ఉన్నటువంటి వారందరూ కూడా ధనవంతులైనటువంటి వారు, విలాసవంతంగా జీవించినటువంటి వారు, ఎంతో విద్యావంతులైనటువంటి వారు కావచ్చు, ప్రధాన మంత్రులైనటువంటి వారు, అధికారులైనటువంటి వారు కూడా వారు ఇక్కడ యేసుక్రీస్తు వారి నవల సింహాసనపు తీర్పు ఎదుట అక్కడ వారందరూ నిలబడి ఉన్నారు. బుక్స్ వర్ ఓపెన్, అప్పుడు గ్రంథములు తెరవబడ్డాయి. The Lord asked angels. అప్పుడు ప్రభు దేవదూతలను అడిగాడు. He calls everyone name by name. ఆయన ప్రతి ఒక్కరిని పేరు పేరు వరుసన పిలుస్తాడు. Net is so fast. You know what we are doing here? People in the United States, people in Canada, people all over the world, they can witness, they can see. చూడండి మనము ఈ యొక్క ఇంటర్నెట్ అనేది ఎంత వేగవంతంగా వెళ్తుందంటే ఇక్కడ చూస్తే చేయబడుతున్నటువంటి సంగతులన్నీ కూడా అమెరికాలో, యునైటెడ్ కెనడాలో, ఆయా ప్రాంతాల్లో అదే క్షణాన అంతా కూడా ప్రసారం చేయబడుతుంది. Man, when man can do that, మనుషుడైనా చేయగలిగితే ప్రతి ఒక్కరు ఒక్కొక్క వ్యక్తిగా వచ్చి దేవుని సన్నిధిలో నిలబడతారు, గ్రంథాలు తెరవబడతాయి. Lord asked the angel. అప్పుడు దేవదూతను ప్రవేశపెట్టాడు. This man, ఈ మనుషుడు, this man, Alfred. ఈ ఆల్ఫ్రెడ్ అనేటువంటి మనుషుడు ఎన్ని పర్యాయాలైన సువార్త విన్నాడు. Angel opens the book. అప్పుడు ఆ దేవదూత గ్రంథం తెరుస్తాడు. సో మెనీ టైమ్స్, సో మెనీ డేట్స్, సో మెనీ టైమ్స్ ద సర్వెంట్స్ ఆఫ్ ద లార్డ్ వర్ ప్లీడింగ్, రిక్వెస్టింగ్, అండ్ హి హర్డ్ ద గాస్పెల్, బట్ ఇన్ రిబెలియన్, ఇన్ రిజెక్షన్, హి గాట్ అండ్ వెంట్ అవే. అప్పుడు దేవదూత గ్రంథాలు తెచ్చి అనేకమైనటువంటి తేదీలు రాయబడ్డాయి. అనేక పర్యాయాలు దేవుని సేవకులైనటువంటి వారు, దాసులైనటువంటి వారు స్వార్థ ప్రకటించారు. చాలా సార్లు ప్రతిమాడైతే చెప్పినా కూడా నిరాకరించి తాను వెళ్ళిపోయాడు అని చెప్తారు. Remember, this funeral will be there on that day. రండి ఈ భూస్థాపన జ్ఞాపకోత్సవం ఆ దినాన ఉంటుంది. And you will be there on that day. ఆ దినాన నీవు కూడా ఉంటావు. The Lord will ask, my servants were pleading. They were requesting, repent, believe, come, come, come and escape the eternal judgment. My servants were pleading you. But with pride and arrogance, you have rejected and you went away. ఇక్కడ ఆ దినాన ఇక్కడ దృశ్యం కనబడుతుంది. ఆ దినాన నా దాసులైనటువంటి వారు ఎంతో నేను బ్రతిమాడుతా వచ్చారు, రండి మారు మనసు పొందండి, రక్షణ పొందండి, యేసు ప్రభువా నమ్మడని ఎంత బ్రతిమాడినా కూడా నీ అహంకారంతో, నీ అహంభావంతో నిరాకరించి ధృవీకరించి అలాగే వెళ్ళిపోయావు. This salvation is free for you. ఈ రక్షణ నీ కొరకే ఉచితం ఇది. This forgiveness is free for you. ఈ పాప క్షమాపణ నీ కొరకే ఉచితం. The price has paid by the Lord Jesus. ఎంతటి క్రయం యేసుక్రీస్తు ప్రభువా ద్వారా చెల్లించబడింది. సంపూర్ణంగా క్రయం చెల్లించబడింది. ఆయన సంపూర్ణంగా రుణమంతా చెల్లించబడింది. Only thing is just believe, appropriate his plan. నువ్వు చేయాల్సినది కూడా
నమ్మకం ఉంచాలి ఆయన రక్తాన్ని ఆ శక్తిని జీవితం అనుభవించాలి జీసస్ ఐ కమ్ యేసు ప్రభువా నేను వస్తున్నాను ఇన్ దిస్ ఫ్యూనరల్ డే ఈ ఉపస్థాపన దినాన ప్లీజ్ ఫర్గివ్ మీ దయచేసి నన్ను క్షమించు వాష్ మీ నన్ను కడుగు ఐ బిలీవ్ ఇన్ యు లార్డ్ జీసస్ యేసు ప్రభువా నేను నీ అందు సహవాసముస్తున్నాను సేవ్ మీ ఫ్రమ్ ద జడ్జ్మెంట్ ఆ తీర్పు నుండి నన్ను రక్షించు ఓ లార్డ్ ఆన్ ద డే ఆఫ్ రిజరెక్షన్ రైజ్ మీ అప్ ఓ ప్రభువా పునరుద్ధాన దినాన నన్ను కూడా తిరిగి లేపండి లార్డ్ జీసస్ విల్ డు ఇట్ ఫర్ యు యేసు ప్రభువా నీ కొరకే చేస్తాడు ఇన్ ఎ ఫ్రాక్షన్ ఆఫ్ ఎ మూమెంట్ ఒక కలు రెప్ప పాటు జస్ట్ యువర్ క్రై జస్ట్ యువర్ ప్రయర్ యువర్ లిటిల్ ఫెయిత్ ఇన్ ద లార్డ్ జీసస్ విల్ సెట్ యు ఫ్రీ నీ హృదయంలో నుంచి చేసేటువంటి చిన్నపాటి ప్రార్థన యేసు ప్రభువారికి మొదలు పెట్టే ప్రార్థనని నేను సంపూర్ణంగా స్వాతంత్రంగా చేస్తున్నాను ఇఫ్ యు గెట్ అప్ ఇఫ్ యు రిజెక్ట్ ఇఫ్ యు గెట్ అప్ అండ్ ఇఫ్ యు గో అవే అయితే లోకాన్ని తృణీకరించి నిరాకరించి లేచి వెళ్ళిపోతే ది సీన్ విల్ బి దేర్ ఆన్ దట్ డే ఇన్ ద బుక్స్ ఆ దినాన ఈ అగ్రంథములో ఈ ముద్ర వేయబడుతుంది ఏంజెల్ జస్ట్ విల్ సే లైక్ దిస్ ఆ దేవదూత ఈ రీతిగా చేయడం ఇలాగనే సరికి వెంటనే దృశ్యమంతం చేస్తుంది Harden your heart. How in arrogance, in pride, how you're going away. That scene will be there. చెడమైన ఎనితిగా మన స్వార్థ చెప్పుకుంటున్నప్పుడు నీ నాకరించావు ఎంతో అహమతో గర్వంతో లేచి వెళ్ళిపోయావనేటువంటి ఆ యొక్క దృశ్యం మీకు కనబడుతుంది. You are going to hellfire. నాకు Cry in your heart, dear. Hey, after ekarna apna hrudaya mein bhar dijiye. Shall we pray? Prarthana karte hain. Father, we thank you for thy word. Prabhu ne vaakya ko bani nikala na bro. Bless thy word. Ye vaakya dekhenge. As our brother Timothy's body is arriving, O Lord, please prepare us for the burial, and we may bury that as a seed. With hope that it will be raised on the Lord on the last day. Tani prabhu ma please sir na prarthi ko dikar bahut ikkai samadhi ko pete pada bahut aachna ga avitta na bija valida naata. Glorious eternity is wonderful. Apostle Paul yokka jeevithamu aayana yokka maranamu mahimayuktamainatundi aayana yokka nichyathamu adbhutamaina sangathalu. He said, for me to die is gain. Paul annadu kada naaku maraname mari melu. Whether by life or by death, the name of Jesus should be glorified. నాయక జీవము ద్వారా నైనను నాయక మానము ద్వారా నైనను యేసుక్రీస్తు వారి యొక్క నామమే మహిమపరచబడాలి అన్నాడు. To depart and to be with Christ is far better. నేను వెళ్ళిపోయి క్రీస్తుతో ఉండుట మరీ శ్రేష్టమైన సంగతి అని పౌలు చెప్పాడు. What an assurance. ఎంత చక్కటి నిశ్చయత అది. What a dedication. ఎటువంటి ప్రతిష్టత. What an understanding. ఎటువంటి గ్రహింపు ఆయన కలిగి ఉన్నాడు. Now 2 Timothy 4 chapter. What he says, I am ready to be offered and my time of my departure is at hand. ఆయన 2 తిమోతి 4వ అధ్యాయం 6వ వచనంలో అంటాడు కదా, నేను ఇప్పుడే పానార్పణముగా పోయబడుచున్నాను, నేను వెడలిపోవు కాలము సమీపమై ఉన్నది. ఇన్ తెలుగు ఇట్ ఈస్ స్టిల్ బెటర్. తెలుగులో ఐఎమ్ రెడీ టు బి పోర్డ్ అస్ ఏ డ్రింక్ ఆఫరింగ్. ఒక పానార్పణముగా పోయబడేదానికి నేను సంసిద్ధుడిగా ఉన్నాను. యు హావ్ వాటర్ బాటిల్? జస్ట్ షో. Suppose I open the lid and put it upside down, what will happen? Oka vela ee moote deesi nenu tiragavettanu ankonde em avutundi? All the water will flow out. Kaabadi deerulo unna neellanni kuda krindiki pothayi.
like that he has offered his life like a drink offering. ee reethiga thana yokka jeevithanni pranaanni paanarpanamuga ayana daru pochadu. What about us? Mana maati enti? Our dedication many a times keeps some balance for us. Manam ee reethiga pratishthinchukuntu untam ante పూర్తిగా ప్రభువుకి ఏమో మనకు కొంత దాచుకుంటాం. సమ్ క్రెడిట్ ఫర్ us. ఏదో కొద్దో గొప్ప మనం అతిశయిస్తూ ఉంటాం. సమ్ గెయిన్ ఫర్ us. ఏదో మనకి ఏదో లాభం కలగాలని కోరుతాం. సో లెట్ us బ్రదర్ తిమోతీస్ టెస్టిమనీ ఆల్సో వి హావ్ హర్డ్ ఇట్ ఈస్ సిమిలర్. సోదరుడు తిమోతి గారి యొక్క సాక్ష్యాన్ని కూడా మనం విన్నాం. ఆయనకు కూడా అటువంటి సాక్ష్యం. ఆఫర్డ్ us a drink offering. పానార్పణముగా పోయబడిన వ్యక్తి. Then, seventh verse. ఏడవ వచనం. I have fought a good fight. మంచి పోరాటము పోరాడితిని. ఎవరో మాట్లాడుతూ ఉన్నారు. వెనకాల మాట్లాడుతూ ఎవరైనా అంతగా మాట్లాడతామంటే ఇట్లా రండి మైక్ ఇస్తాం. But Timothy's testimony is he fought with nobody. He fought with nobody. Timothy garu konnatundi sakshyam entante aayana evarito kotladaledu poradaledu. Even if anybody comes to fight also he'll speak to them softly. Evaraina mari meediki kottadaniki vachina gaani mruduvuga maatladtadu. But the real fight with the devil, with the enemy's forces, with the sinful nature, with the fleshly nature, with the world, that fight we have to fight very correctly. Aithe nijamaina poratamu christovuniki adi lokamutonu satanutonu mari satanu dootulatonu loka ichchaniki vitannitiki vyatirekanga manam poradede nijamaina poratam. Many of us are fighting a bad battle. అనేక పర్యాయాలు మనం చెడు యుద్ధ పోరాటం పోరాటాలు జరిగిస్తూ ఉంటాం. అపోస్టిల్ పౌల్ సెడ్ ఐ హావ్ ఫాట్ ఎ గుడ్ ఫైట్. అయితే అపోస్టిల్ పౌల్ అంటాడు కదా మంచి పోరాటము పోరాడితిని. సో డోంట్ ఫైట్ విత్ ఎనీబడి బట్ ఫైట్ విత్ ద డెవిల్ ఓన్లీ. కాబట్టి ఎవరితో కొట్లాడవద్దు పోట్లాడవద్దు సైతాన్తో పోట్లాడండి. ఫైట్ విత్ ద ఈవిల్ పవర్స్ దుష్ట శక్తులతో పోట్లాడండి. Resist your evil nature. నీలో ఉండే దుష్ట స్వభావాన్ని ఎదిరించు. Overcome your fleshly carnal desires. నీ శరీర సంబంధమైనటువంటి ఇచ్ఛలను నువ్వు జయించు. Real fight, good fight. నిజమైన పోరాటము మంచి పోరాటము. Then thirdly. మూడవది. I have finished my course. నా పరుగు కడముట్టించితిని. This is still glorious, wonderful experience. ఇదింక మహిమాయుక్తమైనటువంటి అద్భుతమైన అనుభవంగా ఉంది. ఇంకెవరో మాట్లాడుతున్నారు పక్కన ఉన్న వాళ్ళకి చెప్పండి. మాట్లాడకండి. సో ఫినిషింగ్ ద కోర్స్ race, whatever responsibility given to us by God to fulfill on this earth, if we finish it well, it is a glorious experience. పరుగు కడముట్టించుట పందెము ముగించుట అంటే దేవాది దేవుడు మనం ఏం చేయాలని చెప్పేసి ఆయన కోరుతూ వచ్చాడో ఆయన మన చేతికి ఏదైతే అప్పగించాడో విజయవంతమైన రీతిలో ముగింపురుగు వచ్చుట అది అసలైన పరుగు కడముట్టించుట. హౌ హ్యాపీ ఇఫ్ ఎనీవన్ ఈజ్ రన్నింగ్ ఏ రేస్ అండ్ హీ హస్ ఫినిష్ ద రేస్ క్రాస్ దట్ ఫినిషింగ్ లైన్ అండ్ ఇఫ్ హీ కమ్స్ ఫస్ట్ ఆల్సో హౌ హ్యాపీ హీ విల్ బీ. ఎవరైనా పరుగు పందెంలో ఉన్నప్పుడు వారి గమ్యాన్ని చేరుకున్నప్పుడు అక్కడ ఒక తోడు కడతారు దాన్ని దాచినప్పుడు లేకపోతే మిగిలిన పందెగాళ్ళ మధ్యలో తాను మొదటివాడిగా వస్తే ఎంత సంతోషం. ఐ బిలీవ్ బ్రదర్ తిమోతి బ్రదర్ హ్యాస్ ఫినిష్ దట్ క్రాస్ దట్ ఫినిషింగ్ లైన్ ఆన్ ద గాడ్ సర్వెంట్స్ మీటింగ్.
మరి ఆ దైవ సేవకుల కూడిక జరిగిన రోజున సహోదరుడు తిమోతి గారు ఆ యొక్క గమ్యాన్ని చేరుకొని ఆ తాడు దాచాడు. ఇన్ హిస్ హౌస్ ఆల్సో ఎవరీబడి ఈస్ వండరింగ్ హౌ హీ ఫినిష్డ్ హిస్ కోర్స్. తన యొక్క గృహంలో కూడా ఏ రీతిగా ఈయన ఈ పరువు కడముట్టించాడు అనేటువంటిది ఆశ్చర్యార్థకంగా ఉంది. సెవెంత్ వర్స్ ఏడవ వచనము. ఫోర్త్లీ నాలుగవది kept the faith విశ్వాసము కాపాడుకొంటిని preserved the faith విశ్వాసాన్ని భద్రపరుచుకున్నాడు. Faith is something which we put on the Lord Jesus Christ from the time we are born again, a true living faith. మరి మనం తిరిగి జన్మించిన నాటి నుంచి కూడా ప్రభువైన యేసుక్రీస్తులో మనం ఉండేటువంటిది ఆయన ద్వారా పొందేటువంటిది నిజమైన జీవయుక్తమైన విశ్వాసం అయి ఉంటుంది. It is like gold. అది మరి సువర్ణము వంటిది. Brother Baxing used to tell many a times. సోడ బక్సింగ్ గారు పలు పర్యాయాలు చెప్తూ ఉండేవారు. Pure gold is brought out by melting, by sending blue flame into the gold and melting it completely. శుద్ధ సువర్ణం అనేటువంటిది ఏ రీతిగా వస్తుందంటే అది కొలిమిగుండా వెళ్ళి అది కరిగించబడి ఆ నీలం రంగులో ఉండేటువంటి ఆ యొక్క మంట దానిలో నుంచి వెల్లుడి ద్వారా దానిలో ఉండే మాలిన్యాలన్నీ పోయి శుద్ధ సువర్ణంగా బయటకు వస్తుంది. ఇఫ్ యూ గివ్ మౌత్ టు ద ప్యూర్ గోల్డ్ ఆర్ టు ద గోల్డ్ వాట్ ద గోల్డ్ విల్ సే. ఒకవేళ స్వచ్ఛమైన శుద్ధమైనటువంటి ఆ బంగారానికి ఏదో మైక్ తనకిచ్చి మరి ఏంటి నీ సంగతి చెప్పు అంటే ఏమంటుంది? ద గోల్డ్ విల్ సే పుట్ మోర్ ఫైర్. ఆ బంగారం ఉంటుంది కదా ఇంకా కొలిమిలో వెయ్యండి అగ్నిలో. మెల్ట్ మీ ఇంకా నన్ను కరిగించండి. మేక్ మీ మోర్ ప్యూర్ బై మెల్టింగ్ మీ విత్ హాట్ ఫ్లేమ్. ఎంతో వేడైనటువంటి ఆ మంచం ద్వారా ఆ కొలిమిలో ఉంచి నన్ను కరిగించడం ద్వారా నన్ను మరింతగా శుద్ధీకరించండి అంటుంది ఆ బంగారం. వాట్ డు వి సే? మనమేమంటాం? ప్లీజ్ డిక్రీజ్ ద ఫైర్. అయ్యయ్యో కొంచెం ఉష్ణోగ్రత పెరిగింది కొంచెం తగ్గించు అంటాం. ప్లీజ్ పుట్ అవుట్ ద ఫైర్. కొన్నిసార్లు అది ఆ మంట ఆరిపోయి అంటాం. ఐ కాంట్ బేర్ దిస్ వన్. నేను భరించలేకపోతున్నాను ఈ ఉష్ణాన్ని. We have heard from the testimony of Brother Timothy, he never complained. So Timothy gari ek sakshyam dwara manam vintu vacham ayin eppudu kuda firyadulu cheyaledu. If you want to be the pure gold, all your complaints must disappear. నీవు శుద్ధ సువర్ణముగా స్వచ్ఛమైన బంగారంగా మారాలంటే నీలో ఉండే ఫిర్యాదులన్నీ కూడా బయటికి పోవాలి. Any test God may put for you, you have to go through it gladly. దేవుడు నీ జీవితంలో ఏ పరీక్ష అనుమతించినా సంతోషంగా ఆ పరీక్ష గుండా వెళ్ళేదానికి ఇష్టపడాలి. Let us put it to practice. దాన్ని అవలంబిస్తాం. I have kept my faith. నా విశ్వాసము కాపాడుకొంటిని. Fifthly, ఐదవది, it is written, there is laid up for me a crown of righteousness which he will give to me, the righteous judge, not only to me but all those who love his appearing. ఇక మీదట నా కొరకు నీతి కిరీటం ఉంచబడి ఉన్నది. ఆ దినమందు నీతిగల న్యాయాధిపతి అయిన ప్రభువు అది నాకును నాకు మాత్రమే కాకుండా తన ప్రత్యక్షతను అపేక్షించు వారికి అందరికీ అనుగ్రహించును. హౌ? Definitely he is telling there is a crown of righteousness waiting for me. Enta kachithanga enta bharosa tho ayina cheptunadu chudandi neeti kireetam naa koraku unchabadi unnadi. Also he says this righteousness crown not only for me but for those who love Lord Jesus second appearance. మరి ఇంకా ఏమంటాడంటే ఆ నీతి కిరీటం నాకు మాత్రమే కాదు ప్రభువైన యేసుక్రీస్తు వారి యొక్క రెండవ రాకడను అపేక్షించు వారందరికీ ప్రత్యక్షతను అపేక్షించు వారికి అందరికీ దేవుడు ఇస్తాడు ఆ నీతి కిరీటం అంటాడు. ఐ ఫీల్ నేను అనుకుంటా కదా మెనీ ఆఫ్ అస్ ఆర్ అఫ్రేడ్ ఆఫ్ లార్డ్స్ కమింగ్. మనలో చాలా మందిమే యేసుక్రీస్తు వారు వస్తున్నారు అంటే మనకు కొంచెం దడపుడుతుంది భయం వేస్తుంది.
మేబీ యు ఆర్ ప్రేయింగ్ ఆల్సో లార్డ్ డోంట్ కమ్స్ వెరీ సూన్ బహుశా నువ్వు ప్రార్థన చేస్తున్నావేమో ప్రభువా నాలుగు రోజులు ఆగు అప్పుడప్పుడే కాదు అదే ఇంకా బాప్తిజం తీసుకోలే ఇంకా బాప్తిజం తీసుకోలేదు ఇంకా బలలో పాలు పొందట్లే ఇంకా బలలో పాలు పొందటం లేదు ఐఎమ్ నాట్ టెల్లింగ్ గాస్పల్ ఆల్సో వేరే వారికి ఎవరికి సువార్త కూడా చెప్పడానికి నోరు తెరవడం లేదు అపోజల్ పాల్స్ ఛాలెంజెస్ ద సెయింట్స్ ఆల్ దోస్ హూ లవ్ హిస్ అపియరింగ్ నాట్ రెడీ ఫర్ హిస్ అపియరింగ్ బట్ లవ్ హిస్ అపియరింగ్ అపోజల్ పౌలు సవాల్తో ఉంటున్నాడు కదా ఆయన ప్రత్యక్షత కొరకు సిద్ధపడిన వారు అనేటువంటిది కాదు ఆయన ప్రత్యక్షతను అపేక్షించి అయ్యా త్వరగా రాని ప్రేమతో చెప్తున్న వారందరికీ గెట్టింగ్ రెడీ ఫర్ హిస్ కమింగ్ ఈజ్ ఓన్లీ హాఫ్ చూడండి ఆయన రాకడ కొరకై సిద్ధపడుట అనేటువంటిది దానిలో సగం మాత్రమే ఇఫ్ యు ఆర్ నాట్ రెడీ ఫర్ హిస్ కమింగ్ యు ఆర్ లాస్ట్ ఆల్సో ఒకవేళ ఆయన రాకడ కొరకై నువ్వు సిద్ధపడకపోతే నష్టపోతావు కూడా But love his appearing. ఆయన ప్రత్యక్షతను అపేక్షించుట ప్రేమించుట anxiously ఆత్రుతతో desiring ఆశ కలిగి longing అటువంటి కోరికతో loving ప్రేమిస్తూ waiting వేచి ఉండి that is the only aim in life మన యొక్క జీవితంలో ఉండేటువంటి ఏకైక గురి అది for such people crown of righteousness అటువంటి వారికి నీతి కిరీటము how many of us can say there is a crown of righteousness waiting for me show your hand మనలో ఎంత మందిమి నీతి కిరీటం నా కొరకు వేచి ఉన్నది అని ధైర్యంగా చెప్పగలమో ఒకసారి చేతులు చూపించండి వెరీ డిఫికల్ట్ నో ఓకే అపోస్టల్ పాల్స్ లైఫ్ was lived in such a spiritual high standard which could bring up not only the saints to maturity but he could bring up many disciples to serve the Lord like him apostle paul aathmeeyanga enta parvata shikara anubhavallo untu ayi yeritiga sevinchadante edo మరి విశ్వాసులైన వారు పరిశుద్ధులు వారు ఆత్మీయంగా ఎదగటం మాత్రమే కాదు ఇటువంటి సిద్ధపోటు కొరకై వారిని సిద్ధపరుస్తూ వచ్చాడు ప్రేమించే వారిగా చేశాడు మెనీ ఫాదర్స్ ఆర్ లాకింగ్ ఇన్ ద హౌస్ ఆఫ్ గాడ్ దేవుని యొక్క ఇంటిలో తండ్రులు అనేకులు లేరు మెనీ మెచ్యూర్డ్ చిల్డ్రన్ ఆల్సో ఆర్ లాకింగ్ అంతేకాదు ఎదిగినటువంటి దేవుని పిల్లలు అంతగా లేరు So we need both. కాబట్టి మరి రెండు వర్గాల వారు కావాలి. So let us decide seeing the life of Brother Timothy garu as a challenge so that we may apply all these points and live worthily. కాబట్టి సోదరు తిమోతి గారి యొక్క జీవితాన్ని మన జీవితాల్లో సవాలుగా తీసుకుని మనం చూసుకున్న అంశాలన్నీ కూడా మరి మన జీవితంలో నెరవేరినట్లుగా మనం ఆయన ఆదర్శంగా తీసుకుందాం. Shall we pray? ప్రార్థన చేసుకుంటాం. Loving Heavenly Father, ప్రేమ కలిగిన మా పరలోక తండ్రి, thank thee for the testimony of Apostle Paul. అపోస్తలుడైన పౌలు యొక్క సాక్ష్యాన్ని బట్టి వందనాలు చెల్లిస్తున్నాం. He was poured out like a drink offering. ఆయన ఒక పానార్పణముగా పోయబడినాడు. He fought with no human beings but the evil powers and the devil aina manavulato poraadaledu gaani saitanutonu tarvata dushya shaktulato poraadutu vachadu he finished all his responsibilities tanaku baadhyatalanniyu kuda aina neraverchinadu what a joy it is enta goppa santosham ayyadi his faith was tested but in the test it was only purified ఆయనకు విశ్వాసము పరీక్షకు గురైంది ఆ పరీక్ష ద్వారా మరింత మెరుగైన విశ్వాసాన్ని తాను సంతరించుకున్నాడు హీ లవ్డ్ లార్డ్స్ సెకండ్ కమింగ్ హీ మేడ్ అదర్స్ ఆల్సో టు లవ్ లార్డ్స్ సెకండ్ కమింగ్ ప్రభువైన యేసుక్రీస్తు వారి యొక్క రెండవ రాకడను తాను ప్రేమించాడు ప్రత్యక్షతను అపేక్షించాడు వేరే వారు కూడా ఆ రీతిగా అపేక్షించినట్లుగా సిద్ధపరిచాడు సో బ్లెస్డ్ అష్యూర్డ్ లైఫ్ that there is a crown of righteousness waiting for him ento danyakaramainatuvanti nischayatato koodina
భరోసాతో నిండిన జీవితం జీవించాడు. నా కొరకు నీతి కిరీటం ఉంచబడి ఉన్నదని ధైర్యంగా చెప్తున్నాడు. వి ప్రే ఫర్ ద ఫ్యామిలీ ఆఫ్ అవర్ బ్రదర్ తిమోతి గారు. అన్న తిమోతి గారి యొక్క కుటుంబం విషయంలో ప్రార్థిస్తూ ఉన్నాం. సిస్టర్ గుడి తిమోతి, సహోదరి గుడి తిమోతి గారు, స్ట్రెంగ్థన్ హర్, బలపరచండి. వి ప్రే ఫర్ జాన్ అండ్ జెరూషా. ప్రభువా, మరి సోదరుడు జాన్, జెరూషా వారి జంట గురించి ప్రార్థిస్తున్నాం. చోటు అండ్ హిస్ వైఫ్, అంతేకాకుండా చోటు తన యొక్క భార్య విషయంలో. షారోన్ అండ్ రూబెన్ అండ్ చిల్డ్రన్, షారోను రూబెను వారి యొక్క సంతతి గురించి కూడా ప్రార్థిస్తూ ఉన్నాం. ప్రే ఫర్ తిమోతి బ్రదర్స్ రిలేషన్స్ ఆల్సో హూ కేమ్ యెస్టర్డే. అంతేకాకుండా నిన్నటి దినాన్ని సోదరుడు తిమోతి గారి యొక్క బంధువులు కూడా వచ్చారు, వారి నిమిత్తం కూడా ప్రార్థిస్తూ ఉన్నాం. స్పెషలీ ప్రే ఎనీబడి అమంగ్ అస్ హూ ఈజ్ నాట్ ప్రిపేర్డ్ ఫర్ హిస్ ఆర్ హర్ డెత్ ఆర్ నాట్ ప్రిపేరింగ్ ఫర్ ద క్రౌన్ ఆఫ్ రైచియస్నెస్. మాలో ఎవరైనా కానీ వారి యొక్క మరణం కొరకై సిద్ధపోటు లేని వారిగా ఉంటే, లేకపోతే నీతి కిరీటం కొరకైనటువంటి మరి ఆ యొక్క ఆతృత ఆశ లేని వారిగా ఉంటే, ప్రత్యేకంగా వారితో మాట్లాడండి. ప్రిపేర్ మీ, నన్ను సిద్ధపరచండి. ప్రిపేర్ ఆల్ ఆఫ్ us, మమ్మల్ని సిద్ధపరచండి. ఫర్ ద క్రౌన్ ఆఫ్ రైచియస్నెస్, నీతి కిరీటం కొరకై సిద్ధపరచండి. వాట్ ఏ బ్లెస్సెడ్ అష్యూరెన్స్ అండ్ లైఫ్ ఇట్ వాస్. ప్రభువా, ఎంత ధన్యకరమైనటువంటి నిశ్చయత, ఎంత చక్కటి జీవితం అది. నాట్ ఓన్లీ కంఫర్ట్ ద ఫ్యామిలీ, ప్రభువా మరి కుటుంబాన్ని ఆదరించడం మాత్రమే కాదు, ఛాలెంజ్ ద ఫ్యామిలీ, కుటుంబానికి మరి ఇది ఒక సవాలుగా ఉండును గాక. లిఫ్ట్ అప్ ద ఫ్యామిలీ, కుటుంబాన్ని పైకి లేవనెత్తండి. సో ఆల్సో ఆల్ ఆఫ్ us, అదే రీతిగా మా అందరూ కూడా. వి మే నాట్ లీవ్ as we lived in the past, ప్రభు గత దినాల్లో జీవించిన తీరులో జీవించకుందుము గాక. హౌ మర్సీ అపాన్ మీ, నన్ను కనికరించండి. హౌ మర్సీ అపాన్ ఆల్ ఆఫ్ us, మా అందరి మీద కూడా మీ కనికరం చూపండి. ప్రే విత్ థ్యాంక్స్ గివింగ్ ఇన్ ద నేమ్ ఆఫ్ అవర్ లార్డ్ అండ్ సేవియర్ జీసస్ క్రైస్ట్. వందనాలు చెల్లిస్తూ మా ప్రభువును రక్షకుడైన యేసు క్రీస్తు వారి యొక్క నామములో ప్రార్థించి వేడుకొనుచున్నాము తండ్రి, ఆమేన్. నౌ ద గ్రేస్ ఆఫ్ అవర్ లార్డ్ జీసస్ క్రైస్ట్, లవ్ ఆఫ్ గాడ్ ద ఫాదర్, fellowship and communion of the Holy Spirit be with Timothy Garu's family, sister, children and their families and relations and every one of us, both now and forevermore. Amen. Amen. Now we'll be singing the song, and at that time family members, those who are near to the body, you only be there, others need not come nearby, and we'll be singing the song. And the Hebron brothers, whoever carried, few people carry, too many are carrying, so try to carry it to the grave. Oka paadu paadukuntu untam baithi nunchi evaru raavoddu aa petti daggara. Take a
ఎంతో సంతోషం ఎగిరిపోయే